ป๊าด นอน หวัดดีค่ะ ตุ่นพาพี่น้องมาหาหน่อไม้ ฝนตกแม่จ้ะพี่น้องจ้ะ เนี่ยจ้ะ บ่ฮู้จะหาไปได้ถึงไหนเนาะจ้ะเนาะ ถึงไหนก็ถึงนั่นเนาะจ้ะ ฝนมันตกแม่จ้ะพี่น้อง มีพี่น้องเพิ่นออเดอร์มาเด้อจ้ะ คนเวียดนาม ออเดอร์ 4 กิโล บ่ฮู้จะพอหรือเปล่า ฝนตกแม่จ้ะ งามแม่จ้ะพี่น้อง หน่อนี่เนาะ สวยๆ ฝนก็จะตกไหมพี่น้อง เมื่อกี้ฝนตกจ้ะพี่น้อง เอิ้นไปเปลี่ยนผ้ามาใหม่ละ หน่อไม้บ่พออันออเดอร์เพิ่นเนาะจ้ะ ตลกเด้อเอิ้น หน่อไม้บ่พอขายจ้ะพี่น้อง ฝนตกค่ำ สองหน่อเพิ่นอยู่นำกันเนาะ สวยๆ จ้ะพี่น้องจ้ะ หน่อไม้บ่อึดดอกจ้ะพี่น้อง ฝนเพิ่นตกแป๊บเดียวแล้วจ้ะอยู่นี่ เดี๋ยวก็หาย ตับเต่าจ้ะพี่น้องนี่ กะอวบอยู่จ้ะ ปาด หน่อนี่แหมพี่น้อง งามเนาะ บักใหญ่เลย โอ้ ใหญ่ไหมพี่น้อง โอ้ พุ้นนะ ใหญ่เนาะ งามนำพุ้นนะ ทั้งใหญ่ทั้งงาม ยาวจ้ะพี่น้องจ้ะ ในหลาย จ้ะพี่น้องจ้า หน่อไม้ของเอิญเนาะจ้า ไปหาสองรอบเด้อจ้ะพี่น้องจ้า รอบแรกไปแล้วฝนตกเนาะจ้า ก็เลยได้กลับไปใหม่เนาะ เปลี่ยนเสื้อผ้าเสร็จแล้วไปใหม่เอิญน่ะ ให้มันพอเพิ่นเนาะจ้า เพิ่นสั่งหน่อไม้ 4 กิโลเนาะจ้า หน่อไม้แบบใดเพิ่นก็เอาเนาะจ้า ถ้าจั่งใดคลิปนี้เอิญก็จะไว้ส่ำนี้ก่อนเนาะจ้าเนาะ เอิญฝากไว้นำแหน่เด้อจ้าพี่น้องจ้า ฝากกดไลค์ กดแชร์ กดติดตามให้เอิญนำแหน่เด้อจ้า ขอบพระคุณหลายๆ เด้อจ้า ที่เมตตาเอิญมาตลอดเนาะจ้า สวัสดีค่ะ